చూడడానికి అయితే బైక్ నెక్స్ట్ లెవెల్లో ఉంది కదా అసలు. నా చేతిలో ఉన్న ఈ తాళం ఈ 30 లక్షల BMW 1000cc సూపర్ బైక్ ది. ఈ బైక్ గాని రోడ్డు మీద పోతుందంటే చూడడానికి 2 కళ్ళు సరిపోవు. అట్లాంటి ఈ బైక్ సౌండ్ ఎట్లుంటదో విందాం పదండి. నేను బేస్మెంట్ లో ఉండి ఆన్ చేసిన కాబట్టి నా చెవులైతే మాత్రం దద్దరిల్లిపోయినాయి. ఫుల్ వీడియో లింక్ కామెంట్ సెక్షన్ లో ఉంది. మీకు కూడా సౌండ్ ఎట్లా అనిపించిందో నాకు చెప్పండి. ఇది కొత్త బైక్ కాబట్టి నేను ఎక్కువ రేవ్ చేయాలనుకోవట్లేదు. ఇందులో పెట్రోల్ కూడా కొంచెం తక్కువే ఉంది. మీకు బండి ఎట్లా అనిపించిందో కామెంట్ చేయండి. వీడియో నచ్చితే సబ్స్క్రైబ్ చేయండి. మళ్ళీ కలుద్దాం.